ชยามะ อิมินา สักการะนะ ตัง ธัมมัง อะภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ธัมมัง นะมัสสามิ ตุเมนะ สหะ ปัญจะสีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต สุรักขะณะทายะ ติสะระเณนะ สหะ ปัญจะสีลานิ ยาจามะ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุคะติง ยันติ สาธุ สีเลนะ โภคะ วิโสทะเย สาธุ พรหมาจาร พุทธบริษัททั้งหลาย อนุสนธิกถาวาระโอกาสต่อจากนี้ไป อาตมาภาพจักได้รับประทานแสดงพระสัทธรรมเทศนา เพราะเป็นเครื่องประดับสติปัญญา เพิ่มพูนกุศลบารมี แก่ท่านสาธุชนทั้งหลาย ตามสมควรแก่กาลและเวลา นับจากโอกาสต่อจากนี้ไป อนุญาตเอามือลงเด้อ เจริญพร ญาติโยมพี่น้อง ทางศรีบุญเรือง หนองบัวลำภู มามื้อนี้บ่แม่นว่ามาเทศน์แบบเอาจริงเอาจัง บ่แม่นว่ามาเทศน์แบบเป็นทางการ มามื้อนี้ถือว่ามาร่วมงานเป็นหลัก มาร่วมงานเป็นหลัก ย้อนคุณงามความดีที่มีต่อกัน มาด้วยความเป็นญาติ ถึงแม้ว่าสิบ่เป็นญาติทางสายโลหิต แต่เป็นญาติที่เกิดจากความคุ้นเคย เพิ่นว่าวิสาสาปรมาญาติ ความคุ้นเคยเป็นญาติอย่างยิ่ง นายสหรัฐ หรือว่านายอับ ก็ถือว่าเป็นบุคคลที่มีคุณต่ออาตมา อาตมาก็เคยเพิ่งพาอาศัย ต่างคนต่างอาศัยกัน ได้ไม่ออก มามื้อนี้มาแบบเป็นเจ้าภาพ ในการอุปสมบทหรือว่าบวชเป็นพระภิกษุในทางพระพุทธศาสนา รู้จักกันมากะ 2-3 ปีหรือสิหลายกว่านั้น กะบ่ได้นับเนาะ บ่ได้นับ รู้จักกันย้อนหยัง รู้จักกันย้อนกลองยาว ผู้สิบวชนี่ก็มักกลองยาว อาตมาผู้กำลังเว้าอยู่นี่ก็มักกลองยาวคือกัน ที่เดินทางมาทั้งเบิดนี่แม่ออก บ่ว่าสิเป็นวัยรุ่น บ่ว่าสิเป็นแขกมาร่วมงานที่มาจากทางไกล บ่ว่าสิเป็นจังหวัดกาฬสินธุ์ จังหวัดร้อยเอ็ด แล้วก็จังหวัดมหาสารคาม ซึ่งไปเรียนหนังสืออยู่เมืองกาฬสินธุ์ ที่ไล่มาทั้งเบิดจังหวัดที่ไล่มาเนี่ย ในโซนของภาคเก้า ขอนแก่น ร้อยเอ็ด กาฬสินธุ์ สารคาม ซึ่งเป็นจังหวัดที่มีความรุ่งเรืองด้านดนตรีกลองยาว ที่มาทั้งเบิดนี่ ที่ไล่มาในเบื้องต้นนี่คือ มีแต่ผู้มักกลองยาวทั้งเบิด มีแต่หัวหน้าคณะกลองยาวทั้งเบิด ผู้มาแหล่วอนๆ อยู่มื้อเช้านี่ก็บ่แม่นแหล่ซื่อๆ เด้ หัวหน้ากลองคือกันเด้นี่ แม่ใหญ่นี่ นั่งอยู่นี่ก็ได้ หัวหน้ากลองยาว อาตมาคิดอยู่ว่า วันที่ 1 ที่ผ่านมาว่าหั่น โอ้ย กูจั่งบ่ถืกลอตเตอรี่แล้วเนาะ กูจะให้กลองยาวเบิดเมืองสารคามร้อยเอ็ดมางานบวชนายอ่ำเบิดสู่คณะ เพราะนั่งอยู่นี่มีแต่หัวหน้ากลองยาว ที่มานี่คือมาด้วยความเป็นญาติ ญาติที่เกิดจากความคุ้นเคย ถึงแม้ว่าสิมีภารกิจ ต่างคนก็ต่างมีภารกิจก็สละเวลา อาตมาก็ว่าสิมาแต่เมื่อวานนี่แหละ ญาติโยม แต่ว่าส่งครูบาอาจารย์ตลอดทั้งสามเณรมาเตรียมงานให้ก่อน แต่เมื่อวานนี่ส่งลูกน้องมาก่อน แล้วหัวหน้าสิมานำก้น หัวหน้าก็เลยมานำก้น บ่ตั๋วดอก มาอยู่ ผู้ถามเขาก็ถาม เขาย้านบ่มา มาอยู่ซั่นดอก ทั้งฝนก็ตก มื้อเช้านี่ติดศาสนกิจแสดงธรรมอยู่แถวๆ บ้านพุ้น อำเภอโกสุม แล้วพุ้นก็มา บ่เคยมาจักเทื่อ บ่เคยเห็นเฮือนเพิ่นจักเทื่อ แต่ว่าโซนศรีบุญเรืองนี่ก็เคยมาเทศน์มหาชาติ หรือว่าเทศน์พระเวสให้เพิ่นอยู่ ก่อนสิเข้าเมือง แต่ว่าบ้านหยังจื่อบ่ได้ ฉะนั้นมื้อนี้นายสหรัฐ บุปผาวาส หรือว่านายอ่ำ มีศรัทธา ญาติโยมต้องเข้าใจคำว่าการบวชนี่มันต้องประกอบด้วยศรัทธา ศรัทธาในพระพุทธศาสนา จึงสิสามารถสละเพศจากฆราวาส เข้าสู่เพศบรรพชิต สิเป็นอนาคาริก เป็นผู้บ่มีเหย้ามีเรือน นับตั้งแต่มื้ออื่นนี่เป็นต้นไป อาตมาก็สิอยู่ฮอดมื้ออื่นพุ้นล่ะ บวชแล้วจั่งสิเดินทางกลับเมืองสารคาม มื้อนี้ก็สิพักอยู่เลาะๆ นี่ล่ะ แม่ใหญ่ บ่ให้ยากนำเด้อ สิไปนอนอยู่เลาะวัดสว่างอารมณ์นำหลวงพ่อเจ้าคุณพุ้นล่ะ มันจั่งใดจั่งหนึ่งก็สิเลาะฮ่มขามนี่ก็บอกบ่ถืกดอก เอาตามสบาย มานี่บ่ได้ให้มาแบบเกง มาแบบเป็นพี่เป็นน้องกันเด้อ พี่น้องกัน บ่ไปดอกรีสอร์ท เป็นเขินๆ จั่งใดบุ เอาสิ เข้ารีสอร์ทก็ได้ ศรีบุรีกัน ให้ไปนอนซื่อๆ สิไปอยู่ เอา มื้อนี้ก็สิเว้าข้อใหญ่ใจความหลักๆ ในการบวช คำว่าบวชในที่นี้ หรือบรรพชาอุปสมบทมีสองคำ บรรพชานี่นิยมใช้กับการบวชสามเณร อุปสมบทคือการบวชเป็นพระภิกษุ ผู้ที่สิบวชเป็นพระภิกษุนั้นจะต้องผ่านการบรรพชาคือเก่า คือการบวชเณรซะก่อน ในทางพระพุทธศาสนาเพิ่นว่า มันมีความเชื่อของชาวอีสาน ถ้าผู้ใดมีลูกผู้ชาย เพิ่นว่านิยมให้ลูกนั้นบวชแทนคุณข้าวคุณน้ำ บวชแทนคุณข้าวคุณน้ำ เพื่อได้รับอานิสงส์ ใช้หนี้พ่อใช้หนี้แม่ แต่ในทางพระพุทธศาสนาหลักการที่เว้ามาข้างต้นนั้น ก็ถือว่าเป็นหลักการที่บ่สามารถที่จะใช้หนี้พ่อหนี้แม่เบิด แต่ก็เป็นหลักการหรือว่าเป็นปราชญ์อีสานเว้าว่าบุคคลผู้ใดใครผู้หนึ่ง กุลบุตรชาย มีศรัทธาประสาทะในทางพระพุทธศาสนา สิบวชแทนค่าน้ำนมให้พ่อให้แม่ อันนี้ก็ถือว่าเป็นความกตัญญูอีกอย่างหนึ่ง อาตมาภาพยกภาษาบาลีขึ้นเป็นนิกเขปบทเบื้องต้นนั้นว่า นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตา ความกตัญญูกตเวทีถือว่าเป็นเครื่องหมาย เป็นนิมิตของคนดี นายสหรัฐหรือว่านายอ่ำนั้นมีความ ตั้งใจ มีความตั้งใจอยากบวชทดแทนพระคุณบิดามารดา อันนั้นคือมีคุณธรรมเกิดขึ้นในใจของกุลบุตรผู้สิบวช คือความกตัญญู คือรู้คุณ และกตเวทิตา คือตอบสนองคุณ ตอบสนองบิดามารดา เมื่อครั้งที่สมเด็จพระเจ้าอโศกมหาราช ญาติโยม ซึ่งเป็นผู้มีศรัทธาในพระพุทธศาสนาอย่างแรงกล้า เมื่อพระพุทธเจ้าปรินิพพานไปได้ 234 ปี พระเจ้าอโศกมหาราช สร้างวิหารขึ้น 84,000 องค์ พร้อมด้วยพระเจดีย์ประกอบ 84,000 องค์ เฉลิมฉลองเพื่อว่าหยัง เพื่อว่าเป็นผู้ศรัทธาในพระพุทธศาสนา เพื่ออยากใกล้ชิดพระรัตนตรัย หรืออีกอย่างหนึ่งว่าเป็นญาติของพระรัตนตรัย ก็เลยถามแก่พระอรหันต์พระโมคคัลลีติสสะเถระ เพิ่นก็เลยวิสัชนาต่อพระเจ้าอโศกว่า ดูก่อนมหาบพิตร สิ่งที่มหาบพิตรได้สร้างได้แปลงขึ้นนั้น บ่ว่าสิเป็นวิหารก็ดี บ่ว่าสิเป็นเจดีย์ก็ดี ทั่วประเทศอินเดีย 84,000 องค์นั้น ก็บ่ถือว่ามหาบพิตรเป็นญาติในทางพระพุทธศาสนา แต่สิ่งที่สิเป็นญาติในทางพระพุทธศาสนาได้คือต้องสละกุลบุตรเข้าบวชในทางพระพุทธศาสนา แบบนั้นจึงจะถือว่าเป็นญาติในทางพระพุทธศาสนา หลังจากนั้นพระเจ้าอโศกมหาราช ได้รับวิสัชนาจากพระมหาเถระ จึงได้สละกุลบุตรกุลธิดา ภายในพระราชฐานออกบวชเป็นภิกษุภิกษุณี ญาติโยมสังเกตเบิ่งว่า อานิสงส์ของการบวชเนี่ย มันแรงกล้า มันแฮง มันได้หลาย ถือว่าเป็นการต่อลมหายใจพระพุทธศาสนา บุญบวชนี่เป็นบุญที่ได้รับอานิสงส์ทันที ยกตัวอย่างให้โยมได้เข้าใจง่ายๆ ว่า เฮาเฮ็ดบุญอิหยังก็ตาม บุญนั่นสิสำเร็จก็ต่อเมื่อมีการอนุโมทนา ยกตัวอย่างเช่น มีกุลบุตรคนหนึ่งเกิดมาจากท้องมารดาและบิดา เมื่อเกิดขึ้น เกิดมาแล้วผัดพ่อกับแม่ผัดผิดกัน ยกตัวอย่างให้ฟัง พ่อกับแม่ผิดกัน ลูกใหญ่มาแล้วผัดบ่เห็นหน้าพ่อ บ่ฮู้จักว่าผู้ใดเป็นพ่อ บ่ฮู้จักว่าผู้ใดเป็นแม่ จนถึงเวลาได้อายุ 20 ปี ผู้เป็นลูกผัดสิบวช จนว่าฮอด 20 ปี ลูกกับพ่อกับแม่ยังบ่ทันฮู้จักกัน บ่ทันเห็นกัน เนี่ย แม่ออก ลูกเข้าบวชในพระพุทธศาสนาพอสำเร็จ เป็นพระภิกษุในพระพุทธศาสนาแล้ว พ่อกับแม่ได้รับอานิสงส์ทันที แม่นบ่ฮู้จักก็ตาม แม่ผู้เว้ามาเบื้องต้นนี่ ผู้บังเกิดเกล้า แต่บุญอื่นนี่ต้องมีการอนุโมทนา ต้องมีการให้พรซะก่อนจึงสิได้รับบุญรับกุศล ฉะนั้นการอุปสมบทหรือว่าการบวชในทางพระพุทธศาสนานั้น เมื่อมีอายุครบ 20 ปีบริบูรณ์ เป็นผู้บ่มีหนี้สินล้นพ้นตัว เป็นผู้บ่มีอาชญากรอาชญากรรมในทางบ้านเมือง เป็นผู้ได้รับอนุญาตจากบิดามารดา ก็ถือว่าประกอบไปด้วยศรัทธา จูงพ่อจูงแม่นี่เด้แม่ใหญ่ หม่องเฮาเว้าว่าจูงพ่อจูงแม่บวชจูงนี่ หม่องนี่ละบวชจูงแท้ อันบวชจูงยามตายนั่นเป็นปลายเหตุดอก สมมติว่าฮอดยามพ่อยามแม่ตาย อันนี้สมมติ นี่ลูกผู้ชายก็บวชจูงพ่อซะ ให้พ่อสูไปสวรรค์ บวชจูงแม่สูซะ ให้แม่สูไปสวรรค์ อันนั้นพ่อกับแม่บ่รู้เด้ แม่ออก มันสิบวช 100 คน 1,000 คนก็บ่ฮู้จัก ผู้นอนอยู่ในโลงบ่ฮู้บ่เห็น แต่สิ่งที่สหรัฐหรือว่านายอ้ำเฮ็ดมื้อนี้ เป็นการบวชจูงพ่อจูงแม่ จูงในที่นี้คือจูงขึ้นสวรรค์ จูงเข้าวัด จูงเข้าวา จูงเข้าสู่คุณงามความดี พอลูกบวชแล้วนี่ หนึ่งละต้องไปละจังหันนำ บ่แม่นหยัง มันบ่เคยไปก็ต้องไปเด้ นั่นล่ะโยมแม่เพิ่น บวชแล้วต้องไปเด้ จังหัน ยามลูกบวช พ่อก็ต้องบวชนำ แม่ก็ต้องบวชนำ แต่ว่าบวชในที่นี้บ่แม่นว่าไปอยู่วัดนำลูกเด้ จังหันก็ต้องส่ง เพลก็ต้องส่ง นี่คือการบวชจูง จูงพ่อจูงแม่เข้าวัด จูงเข้าไปสู่คุณงามความดี ให้ได้สร้างบุญสร้างกุศล นี่แหละคือสิ่งสำคัญ ฉะนั้นมื้อนี้บ่เว้าหลายเด้ บ่เว้าหลาย เพราะว่ามันจวนเวลาหมู่สิแห่เนาะ ฮะ อันใดก่อ โอ้ เดี๋ยวสิจัดให้ล่ะแม่ ผู้อยากฟังก็อยากฟังทางพุ้น ฉะนั้นมื้อนี้ก็บ่แม่นว่ามาเทศน์ อาตมาเว้าแล้วว่าบ่แม่นมาเทศน์ มาด้วยความฮักความแพง ลึงแก่น ความเคารพนับถือที่มีต่อกัน มีบุญมีทานอยู่วัดอาตมาก็แล้วย้อน ให้เว้าได้เต็มปากว่าแล้วย้อน ต่างตีนต่างมือ ซอยเวียกซอยการซอยงานได้ อันนี้ล่ะคือบุญ คือคนที่มันเกิดต่อกัน คุณงามความดีที่เกิดมีต่อกัน ฉะนั้นมื้อนี้ก็อนุโมทนานำเจ้านา เจ้านาสหรัฐ บุพภาวาส ผู้ที่เข้าบวชเป็นพระภิกษุในทางพระพุทธศาสนา ในมื้ออื่น ถึงแม้ว่าช่วงระยะเวลามันสิบ่ยาวก็ตาม ผู้ลางคนก็ลางานได้ 7 มื้อ ผู้ลางคนก็ลางานได้ 15 มื้อ ด้วยภารกิจจำเป็น การบวช บวชมื้อเดียวก็ได้อานิสงส์หลายได้ไม่ออก เพิ่นว่าสัวช้างวีหู สัวงูแลบลิ้น ก็ได้อานิสงส์คือกัน ฉะนั้นมื้อนี้ก็ขออนุโมทนาสาธุกับความตั้งจิตตั้งใจเด้อ ของเจ้านาคกับญาติพ่อโยมแม่ผู้เป็นบิดามารดา ให้พลอยได้รับอานิสงส์จากการงานอุปสมบทในการครั้งนี้ทุกประการ เอาบัดนี้ก็สิแหล่ให้เพิ่นฟังจักหน่อย ทางพุ้นเรียกร้องมาพุ้น ทางบักฮมบักคำหวานพุ้น ไม่ใช่ คือว่าเป็นพระเทศน์เสียง สิว่าเนาะ เทศน์เสียงก็สิเทศน์ได้บ่บุ เหยียบเบรกซอยโชเฟอร์มาสู่ทาง อย่าฟ้าวแล้วสอบกูสิบ่ได้เทศน์ให้เขานี่ ฮอดยามใดยังเทศน์ยามนั้นก็ได้ดอก เข้าไปยังกระดอดที่เขาบ่ทันบวชมื้อนี้ดอกสะดอก ธรรมดาล่ะโชเฟอร์ใจฮ้อนวัยรุ่น ไอ้ก็วัยรุ่นต้องทำใจจักหน่อยโยมพ่อ บัดนี้ มื้อนี้ฟ้าเปิดทาง แจ้งกระจ่างนภาบนที่ฟ้าไหลนกเวียน นกฮวนฮนอยู่คือบ้านดิ่งโดกาม หิมะตากความโลก ฝนบ่ตกหยาดย้อย ก็เลยแล้งดอกไงพง ได้ยินฟ้าดอกลั่นโป่ง ได้ยินฟ้าลั่นโป่ง ดอกกำไฟแก่เสือ ผัวเมียนอนโศกกันน้ำกะนิ่งแต่น้ำนี้ แสนเต็มที่ตั้งแต่นอนคอยท่า ฝนบ่ตกลงมา นักกะแลงพอปันแสง บางบ่อนตัวบ่อนแรง โลดปานฟ้าบ่ต่อกัน ณ โอกาสบัดนี้นานได้ฟังเทศนาเสียงก่อนเด้อ เรื่องยังสว่างสัวประเดียวเดียวคู่ เอียงหูมาดอกทั้งพี่ ฟังกวีสิสิ ที่เป็นแหล่สู่ฟัง พอได้หายโศกง่วงดอกข้าของปองกระใจ เดี๋ยวนี้ทั่วทุกข่ายดอกของเขตแดนดิน ความกำลังอินสวรรค์โลกวิไลสมัยย้อน ของไทยเฮา กำลังเฟื่อง ความเจริญกับความเด่น บ่แม่นจะนี้เว้าผิด ทุกสิ่งอย่างซุมื้อนี้กำลังได้พัฒนา ให้เบิ่งเอาโลดตอนหน้า จากบ้านนอกหรือในเมือง เถียงกันไปเสมอมา อันป่าดอนดงดาว ผิดแต่ข่าวปังคี มันไกลกันคนละด้านเว้า ตั้งแต่โบราณกับสมัยซุมื้อ รถปานฟ้า กิรินันละนา สาธุ อ้าว จังว่าในตอนนี้ กองอำนวยการดีตั้งอยู่ใต้ฮ่มบักขามหวาน เอาใจพ่อใหญ่ทองแม่ก่อนเนี่ย อ้าว จังว่าในตอนนี้ กองอำนวยการดีตั้งอยู่ใต้ฮ่มบักขามหวาน ไผอยากมาทำทานดอกหลวงมาดอกทั้งเพียง บ่มีตะไลติมื้อนี้ บ่มีตะไลติ เสียงตะไล จังว่าในตอนนี้มีคุณพ่อสรายุทธนามนตรี เพิ่นมาโมทนาน้อมเป็นปัจจัย 100 บาท ขอให้ลุลาภได้ชัยโยยิ่งมิ่งสวรรค์ สาธุเด้อ อาจารย์ทองแม่เจ้าผู้ทานมาแล้ว ให้มีแต่ความสุข ซึ่งโลกทุกข์สิ่งใดอย่ามาใกล้ สัพพะเกณฑ์เว้นไข วัดไอ้น้ำเสียงยัง เสียงยัง เสียงตะไล อีกอันหนึ่งพวกศรัทธาพี่น้องผู้มาร่วมทำบุญ สาธุชนผู้ทำทานในวันปุยกุศลไว้ จากอันนี้เป็นข้อย่อกระถาออกมาว่าพวกศรัทธาพี่น้องผู้ร่วมสร้างดอกแตงบุญ สาธุเด้อเจ้าผู้ทานมาแล้ว ให้มีแต่ดอกความสุข คือว่าโลกทุกข์สิ่งใดอย่ามาใกล้ ฉันสิอวยพรให้สาธุพ่อและแม่ตลอดเด็กหนุ่มน้อย คันฟังข้อยสิส่งพร สาธุเด้อโยมพ่อโยมแม่ คุ้มบ้านดอนหัน ตำบลเมืองใหม่ สีบุญเรือง หนองบัวลำพู ผู้ฟังเทศน์มื้อนี้ แถมสมพรในมื้อนี้ ขอให้เป็นจัดแก้ว กะว่าทองดอกลองนั่ง ให้สำเร็จความหวัง ดังมโนเจ้านึกไว้ คันใจเจ้าปรารถนา ด้วยเดชว่า คุณแห่งพระไตรรัตน์ จงกำจัดเวรภัยดอกห่างไกลไร้เวร ซื่อว่าเวรดอกภัยอ้ายศัตรูมันอย่าบังเบียด อย่าได้ขมเคียดแค้นอารมณ์โศกหัว อีกอันหนึ่ง คันแม่นตื่นหงเช้าให้สดชื่นใสแสง คันแม่นถึงยามแลง ให้จับใส่ห้องห้องกระดังกระแจง กะไฟกะฟ้ากันมาโลกาไข่ว่าได้พิษพยาธิ บ่อยากเห็นเว้นยาตัว ศรัทธาทาน นอ เอาละ เอาหอมปากหอมคอเนาะ หลายกว่านี้บ่ได้ มันสิเป็นลักลื่น ลาอยู่ติ